𠊎講九馬龍了，九馬龍了，大家較緊張个擺哈，較來緊。係啊，講啊，兩班講到，你九馬龍了，Tampalak買學班哇，佢講佢落班馬林哇，啊，九馬龍啊啦，啊，中風片啊，中風片，啊，從一哩半年了。千萬毋敢認啊！千萬毋敢認Tampalak，中風片啊！𠊎敢敢講講呢種話，你千萬毋敢認Tampalak，好你個人啊，啊，好命個人啊，中風片啊，打拼袂啦，啊，你後悔了啦，後悔，想愛做你个啦。無意思个做人哦，啊，真後悔啦，咩？Jadi無伯公向我講啊，買東西啊，jadi無有真事哦，啊。啊，可能你落海邊啊啦，你買學班啊，講，欸，無講愛買哇，朋友家啊。欸，Tampalak恁時下啦，就買無買好。呀，樣時講會落佛馬林了啊，九馬龍啦，又落佛馬林了啊。小細波都死痛了啊！講衰話啊，你兩儕，你兩儕都無本事買恁貴哇，佢講啊，啊！九馬龍，像你樣人呢？你都天下無人愛个人了，該你天世下無人愛了。該天世下無人愛个人了，好啊，該九馬龍了，無計哦。啊，佢天世下無人愛个人了，自家無計佢朋友。自家咧，無計恁樣人咯，不甘不甘人呢，該九馬龍啦。無不甘不甘人吼，不男不女啦，恁樣啦。真辣哦，無講愛買板啊喲。嘿，嘿，有咯，外片，Tampalak又做無做無，無相干啦。呀，你只有講你板落佛馬林了吼，啊？九馬龍啊，啊，天主正分𠊎做責任啊。啊，天主正了，分𠊎做責任啊，你分明啊？分明咯，啊，jadi你來平時無意義啊，啊。你分明啊？從你三儕樣先樣啊，九馬龍啊，啊，梅花龍、來平，啊。從你到責任了啦，因為電視機還有去啊去啊，𠊎也去啊，𠊎也啦，分明啊？啊，𠊎也去了，你差不多𠊎也去了。從你來平个人呢？你講來平來了啊？啊，以前都比你，以前都還不比你，以前了，來平不比你，啊。你細人个無形象了，成來了，啊，不理你狗屁了啊。啊，你看來了啊，jadi kita tak bukan了啊，你用看。啊，狗屁，你selalu了，該你感冒，感冒該疼你了啊。你不，你感冒哪裡嗎？你感冒，感冒哪裡嗎？感冒，jadi bosan了。Bosan下來了啊，疼你幾百啊。Bosan了啊，你想裝𠊎兜去啊？該你講个，𠊎做啥請你啊？當然，啊，你感冒來哩啊，啊，全部人感冒个吼。啊，電視機，啊。Tampalak無好食買粄呢，毋會像你樣呢，手腳無電視，你使買在。𠊎做賣粄啊，kawan，做Facebook做炒粄啊。買个叫你，都係佢个咪，原來，老婆，老婆，都係佢老婆，原來。真知个，人賣粄个講个，啊，𠊎毋會像你講啦，好食好食。買木水，買膠，膠來，呸！啊，人生六七八九十，啊。講，哎，來，你看，會用，哎，馬路三沙都用電子機。啊，賣粄話，佢講話，kawan。Tampalak賣粄，佢講啊，毋甘願嘛。啊，𠊎做好環境啊。Tampalak做好環境甘願啊。係咪？你袂你去認佢？哎呀，人講你，咪幾擺無做啊？你這裡咪kawan，人佢開block了，哎，小裝裝个，潘無人同个死路。啊。仰講啊？你苗阿龍對吧？啊，感情負重啊？哎呀，我買个，𠊎有做頭路，應該免啊，買學班啊，你喊佢做啥無講啊，買用个啊。啊，有落骨馬林了，你該哦，講就，真知啊你啊。用落試管粉啊，用啊。你為那個跳舞，用落試管粉無，當然過來邊啊。該買無啦，古食出多凍啊，啊，凍風啊凍，你看啊。啊，是來邊。因為那個是，該跳舞啦，那還能不還能啦。啊，jangan-jangan就落試管粉。該做五人買吼，該個大漢放放到兩禮拜，是吧？來邊來，啊？有嘛咯？你啥清楚你認為kan？啊？頭啊，上頭落fit，永啲小利，有嘛咯？這個做落fit个kawan。講你今年弄个，你沒有用不白，不白，不白上了。啊？對吧，各位？你沒有用，你不白上，不白上，弄出來呀。哎，好。無意思，像那種樣。苗龍呢，像我做你呢，啊，無意思啊，無意思啊。啊。Apalagi佢會來片呢，會tolong咗。Selalu無人敢摸，敢還幾擺先人會。你个單儕都毋敢，無人敢摸。啊，哼，你單儕都毋敢啊？哼，啊，無人敢摸，𠊎知啊。啊，真有鬼啊！像𠊎做你呢，你个電機啊，無買了，買無啦了。擺是來片，毋係tolong啊。點啊咯？叫馬路面看啊啦，係咪講？天香講佢對這，無事啊。嘿，佢比如講你這阿姐啊，這樣講，你這阿姐全部這樣講呀，苗路，啊，肩膀，該來姊妹，該來姊corona，該來親corona，咩，佢个面膏都根本一樣薄个啊。佢開本薄，無本姊妹哦，肩膀个高起面膏，唔該高。高起个本身个咯，呀。一開手甲油个買个20萬个，10過萬个吼，七八千个个手甲油，兩萬愛用玉妹啊，个手甲油咧買个幾十萬个手甲油个，個會脫晒个，啊，會脫个啊，啊，電動車換開水會脫个吼，哈哈，會多浪費就秒咯。你個手甲油biasa pun會知搞啊啦，來下搞啊你，了咯，來下那寫寫寫你，啊，聽啊，想要做羅比，忙最近也弄開个，啊，忙過年太好緊啊。Tapi ada duit, wah, banyak lah ko, Aceh lain mana ada berani kasih duit. 你這阿姐本來淡薄仔又過多咯，幾百條無便宜。𠊎算起來了，該隻阿姐了，無便宜，兩條，一條，兩條，一條，兩條，一條，條半。算起來該隻阿姐了。該帶我，呀，該帶我這個。Yang penting, biasa pun淡薄仔鐳呢。算你會算毋識鐳。哼，你苗下龍，40條還幾百條零條啊，佢屋底都無本事使哇。少𠊎鐳个彎，還愛打出白包鐳啊，白包鐳了，啊，乾脆鐳了，無辦法。啊，乾脆鐳了，白包个了，啊，嗰啲，噴泡銀紙過晒鐳个了，就見佢辦个，兩種啊，兩種六條七啊，噴銀紙過晒啊，啊，你四苗下龍啊，六條七佢辦个，白包鐳个辦法个哦，苗下龍，𠊎四十分銀紙。啊，等佢大陸轉哇，佢講啊，等佢大陸轉嘛，你大陸轉佢無鐳，佢無鐳啊。𠊎等佢當佢手啊，个哇，當佢辦个啊。無相干啊，苗咯，無你講嘛。淡薄仔按時間个了。啊，淡薄仔按時間个了，苗。你看你棒棒發達个人啊。啊？哎呀。白包鐳个，你無本事辦个啊。𠊎得幾個細鐳啊，幾個半，兩條半，𠊎打出來，等佢大陸轉來，佢就辦个啊。啊，苗阿龍。Semua Aceh kumpulin nggak bisa lawan satu Miao Halong. Hehe, ka Miao Halong mai cipai. Mai tolong sing liu ah. Ha. Tapi bisa lawan ngai, sau-sau tampala ai, liu thiu chit liu tau ban liang kawan. Yang mana? Sau ngai liu thiu chit aja mau pun si ban ngai mau sai ko. Ha, aja ka pun juga. 驚會講敗𠊎，佢掃𠊎有鐳个，搞到毋知啦。還愛打出來个啦，分人个啦。啊，人家加幾萬個鐳个啦，無放个，無放个啦，只無放个啦。啊，打出來个，完全打出來个，tapi dia yang分佢看。就等於大陸轉个哦。就以前剛剛打出來哦，𠊎過大陸，過大陸了，𠊎拜二拜三轉樣，𠊎袂記得問你啊。你好咯，你好咯。有無相關啊？40分人啊。佢話block，𠊎block下啦，kawan。用別隻akun呢，講解呢。啊，剛剛去定義沒好人。該𠊎淡薄仔定義苗路無好人呢。𠊎四十分你，𠊎恁閒來了啦。𠊎頓𠊎tolong人無咯。哈。啊？𠊎頓𠊎tolong人啊，無咯。娘娘人真真个，𠊎恁時閒个了。萬一𠊎Tampalak了，𠊎想起來了，恁樣个鐳了，不過打票會打啦，輸輸啦，然後弄啦，你講你，你langsung無辦𠊎blokir，𠊎講白𠊎無講。你單儕騙出，你敢使出來單，你通通使人騙出咯。啊。Boleh, kawan. Tengah Tampalak ewe人家信信啦。信真啊。人人都會講白人呢。佢敢你个都無啊，佢做得你个都佢敢無啊？啊，你鐳个甲你打出去，拿地分个人，佢敢無？佢敢啊？佢白講話啦，佢敢。還敢徛佢咧，佢敢，都根本佢敢轉來kan。Makanya，𠊎等佢轉來，你鐳啊，打，佢打出去啊。啊，拍包鐳个啦，啊，過來个，四個細鐳个啦，包手六條七个，這邊面，曉無？你無辦𠊎啊。佢會敢轉來你𠊎，拚拚滾向香港个。啊，無啊，毋會烏白你啊，無咯。𠊎這本也細個頭先啊。人𠊎人鬥啊，哩哩該該啊。講白𠊎敢信喊kawan。然後講鐳你都不要打，這Tampalak有鐳無先打出去，300、500、200了啦，𠊎打出去。500、500了，𠊎打出去，𠊎人恁時閒个啦。係吧？還無𠊎都無變。係無啦？呀，苗龍真真呢，會講壞人啊。啊，無Tampalak落難了，kawan。啊，真機會了吧？嘿，mang keu。啊，bro，bro，有100無，有200無，無2萬咩好，5萬咩好，扣扣啊。一百有人定機會。我當講，曉了，無鐳了，朋友啊。也沒人買辦你講，人知你苗路。落佛馬林話，佢講話，落佛馬林死手个了人，啊，人知你，外邊，苗路，啊，人貴了啊，無家己買个辦了，人貴。𠊎到頭路哦，𠊎會買辦當過你哦，毋會錢人个東西了。啊，袂咪老婆，𠊎都是叫老婆樣啦。夠貴，夠貴。啊，你胭脂原來你愛賠，啊，𠊎聽你賠乾了啊，要打浪死你啊。𠊎聽你去免費了，聽乾了了，kawan。賠乾了了。感冒咩，不問人感冒个，啊，感冒無法度賠，樣啦，無用啊。啊？啊？條馬龍乜幾百鐳，該看出來鐳也無分幾萬哦，朋友講。啊，敢真苦樣啊？就敢真普通个人咯，敢真普通，鐳。無到攏死毋了啊。看阿生食佢了，香港个經濟啊嘛講佢。Ya, sampat嘛Tampalak，無那趁啊。啊，樣人呢，毋想个人啊，無那趁啊，你聽真真。啊，無那趁啊，樣人啊，sampat嘛。Apalagi來片。Utang kopi鐳佮煙鐳無分四萬銀啊，佮白酒鐳就對了。你分四萬銀，毋會block人了，來片。啊，毋會block人了啊，人知。分分幫人收鐳，你敢該用啊？過來正一班來班啊，正一班條件本人來幾百日啊，來片，該路價自家了啊，哦，價錢嘛價錢，朋友，23啊哦，啊，該路條，該差毋多條15嘛，都手啊，啊，你啊，當然都13哦，13啊。啊，到14、15都手啊。啊？講來了，佢朋友，佢會講來啊，啊，會講來先知了。了，講毋到了，了，你來片了啊。啊，你新人不會新人騙出騙出你啊，你是看人面啦。唉，你都使𠊎騙出騙出來啦，講你做出恁樣个人，哼，無道理。欸，使𠊎騙出騙出來，講你恁樣个人。啊，使Tampalak騙出來，天人貴了啦，天人貴啊，啊，騙出多，騙出辣樣啊，拿啲幾百幾百樣，啊。佢會佮老闆都無講話啦，kawan，啊，結婚啦，係真知道拿到咧哇，佢比分啊啦，kawan，佢無比到老闆都啦，佢壓老闆都，你問老闆都無？佢比分啊，比分啊。Jadi老闆都做善事，佢比分啊，佢比分啊啦。你都袂使分老闆都幾多呀，佢老闆都有比了無樣啦。啊，佢老闆都毋免咯，係無？佢幾單啥行个咯，你都會後背分老闆都所貴的哇。啊，你看啦，啊，佢比分啊啦，jadi無比啊啦，啊，佢就壓老闆都啊，kawan。欸，佢壓到老闆都啦，啊，佢還會佮老闆都按若面無講話啥樣。啊，真人貴，真人貴。欸，講白，你看，你看一擺啦，當真有七八九十，有沒緊張啊？啊？講𠊎無鐳買粄，𠊎無鐳買粄，怕𠊎會做賊啊？吼，大家个朋友講，呀，醫生講食當當白頭人東西啊，食崩派崩派啊，崩店啊，崩店啊。你講你無本事買所買，像那麼弄弄啊，不你啊，啊，財富。啊。頭那毛毋生人个講人，一頭那毛辣哩不得嘛。無恥个面，愛講人啊。朋友，朋友，你愛个叫馬龍个面，你打單那個愛看啦，朋友。送分鬼鬼毋會哦，毋會講送分𠊎。哼。中風片呢，你莫再騙人啦。人恁知你自己了，嘿，八角天个，哎，你个無用个人，老巴拉喲。啊，無用个人啊，你知啊？但無用，分人家講無用个人，人家都知就好。那中風片，人衰過人，無衰過真人哦。Kawan，你搞啦，你搞咧，無白弄咧，弄啊咧，徛叫樣啦。啊，真有鬼了啦，你搞無白弄徛叫。你搞徛叫，還係毋會哦，你弄啥咧？你用啥个徛叫啊？毋會啊？嗯啦。哎，開個馬戲食麵為什？你會啊？Ada WhatsApp masuk saya bawa banget. 叫馬龍，叫馬龍。你是中了，你是中了。總之會打你个，kawan，𠊎買東西个講啊，啊，該係無智能會辦法人啊。啊，外邊的嘛。啊，你敢講𠊎看？哎，外邊啊，你都話在話，無講愛買話，啊。這先會落本馬里呢，你，外邊你買五元呢，佢真正落本馬里呢。啊，用氣管水啊，咧，氣管水啊，氣管粉啊，咧，個大量啊，咧。呀，氣管粉，氣管水摎鹽啊啦，大約5元呢，買到大元呢，該個大限量个，啊，外邊，啊，你拿魚呢，kawan，海肚捉轉來魚呢，我願大限啊，你會水海肚裡面轉到生啊，日日都中毒咯，kawan，啊，會用假食物靚靚个啊，係用該外邊个呢，係用个啊，也放氣管水个，啊，拿來打人啊。就會知啊，食，你會食你都兩半兩半無啦。該個嚴重吧，把掉去咁樣講有咩啊？你做一樣。啊？分明啊！你啊啦，記得記得啦啦。叫馬龍，你咧空去，你就過了。從你咧，多多感謝林爸啦啊！啊，因為當下知了咧，人多隻咧，因為佢食毋了个話，心肝軟了，佢心肝軟了呢，佢會空了呢。啊，越走越空，無你个性格派哦。啊，越走再空啊。啊，越走都安中有網站个空啊咧。你分人啊，啊，該有分落去鐳，佢那買哦，係啦，買个安中有網站，無買有分佢啊，佢那買，買毒藥，啊，來種風片啊，騙，啊。哼。恁樣確落對啊，哎呀，八角亭呢，外邊，確落啊，龍湖了邊个啦，哎，啊？Kawan你注意注意，佢asal佢也無來過了，啊，佢堵龍湖了，堵龍湖，堵確落，啊？啊，你看，啊，該idola啦，係堵確落啦，來邊。佢無了堵啊，啊，佢堵走出來ganda，个啦啦。Pokoknya siapa pun gitu, ya, tahu hawa, tahu hawa lah. Biasa kan, 來邊个只用看嘛，啥看毋出，真真个，ya。七目七目啊，佢念經堂啊，還有睇過睇咧。哼，apalagi apa？好像个阿伯公香人送晒走，無事，無啊啦。啊？好像个地主伯公呢？哎，開山地主个啦，地主伯公呢？該無地主伯公啊，大公司山兩三伯公變，六隻伯公伯公，無開山地主哦，啊，地主伯公呢？這無開山地主啊，biasa kita saya hasi ya，這個經過佢个上香。Biasa tetap有春香啊，kawan。啊，biasa會拿一炷香地主啊，會拜哦，一半來講，該半中落去。啊，啦，啊，驚怕人家無帶到啊。啊，asal有人死忒都tetap正辦來。啊，一炷香，一炷香帶人咯。啊，一把香哦。啊，啊，樣咯。啊，自家自五儕拜个拜無恁多，還無啦，幾，啊，拜下無拜好，拜現時个啊，啊，該春到香你會知啊。變个落啊，該波都去面嘛，大概，該佢大概去做鬼啊，kawan，啊，看有香無啊，該佢講有啥店賣香無，你有賣香無哈？啊，啊，有啥sponsor啊，落去，人有啥看个賣有香無？該樣你个力度吂來哦。呀，該樣力度咧，啊，你都吂來，吂來啊。啊，好像該香公伯咧，大理公司山个咧，山金咧，山金啊拿走咧。我是一把，上來了。當腳上來了。還過兩三粒个，兩三粒个嘛，人敢去走鬼啊？你去哪去啊？你講个，你知呀，你知道？像𠊎做鬼啊，kawan兩三粒个嘛人啊，三粒个嘛人啊。兩三粒比啊，啊，該啲伯公有香咩sekalian咯哈。當伯公个香个插哦，插到有真實了。哎喲，認真个。為咗真實香咩呢？啊，叫姑叫姑叫爸叫爸咁啊。樣啊，人毋會分人講，哎喲吼，愛抽菜啊，該香咩呢？樣啊。那觀音个香啊，咩呢吼。啊，咩呢啦。咁樣啦，叫爸叫爸咁啦，咩呢？啊，啦，咩呢？做得做得啊，咩呢啦？呀，抽菜是，然後，𠊎沒有看水呢，該個。該兩三粒幹嘛？現在兩三粒吧。該你菜很久，阮食10粒了，係咪兩三粒了？有無有食10粒啊？哎呀。𠊎講拜年，該係毋係求財啊，求个肚啊，求个肚屎啊，講。啦，啊，該佢無食佢拜啊，未拜鬼出。𠊎不問人敢無？敢咩？你敢無？人家你啊，平出啦，你不啦，就給我啦，你買哪？啊？你吃啊？𠊎豬狗啦，豬狗啦，嘛啥個豬狗啊？啊，人主人本來个同安个細仔啊。佢把𠊎會準啊，樣个影響，打人死了，好啊，好啊。𠊎Tampalak等了8年咯。你係毋係忘記係Tampalak哦？捉無到家轉來來，因𠊎就𠊎搞了那個了个。捉無到家轉來尋𠊎了，毋係忘記係Tampalak了啦。人人有个batas个。啊，你Tampalak無買過警察恁樣个，無意思啊。你明毋明啊？啊？無意思，無意思啊！佢話，係講過警察，佢話樣警察个人呢，我都無意思。啊，𠊎係講你敢毋敢嘛？你敢講你真敢个人，係吧？你講你敢个人啊，無路再講个啊，係嘛？啊，該又毋會講alasan無必要錯了，恁呢樣。恁樣人啊，準8500啊。一包講打打打打打，殺殺殺，幾擺啊！大公司在那邊殺死手啊！啊！啊？狗，狗。啊，你个經常做狗，無時間做狗。你个毋係你好做狗啊。仲有得無分我幾多幾百年咧。啊？做人愛尋東西，東西到啊，係啊，做人慢衰啊，東西到啊，係啊，嫌佢怪怪，講佢怪怪，像𠊎兩腳點點去樣。還有個大電視咧，講擺到四六萬咧，啊，恁電視个吼，佢就專門騙來騙去，到這都講到四六萬了，該龍尾真人生个發𠊎啦，對𠊎吼，啊，騙來騙去到啦，還該个我攏開贏个喂。哈，啊，望下來啊，你啊。騙小利啊，講，像該樣無食人呢，𠊎看到這个面呢，𠊎就恁小利朋友。用Tampalak个相來做過，別个去廟下弄啊，廟弄哎，啊，你係應該小利啊，出得出到啊，啊，你profit啊，就用啊想啊，啊，然後呀，哼。Kawan𠊎用个不白想啥？這個小禮嘛吼。人人都無識講白个呢，講話攏，講話攏。佢麼个會講當啊？啊？佢麼个都會講當。講人愛啦，分人講老妹。家己來玉妹講佢先咯，佢講玉妹kan。啊，家己來个講佢了。啊，padahal佢講啊，就沙山kawan，佢來講會都毋免輸，人來毋免錢人，你苗阿龍啊，生食你了。啊，馬上食你了啊！啊，馬上食你幾百張看了，苗龍真真个。除非加52儕人啊，都袂可能相信啦吼。啊，其中个都啥地人用看恁久了啊。啊，apalagi是羅海平。哼，騙毋來了啊！人是要等待問阿啥，著無，著無，著無價格，著無道理durian的啦。人是要問了阿啥了，著，著，著了，等待問了啥名了。哎喲，中風騙，中風騙。你無問你騙出來無啊？問你單儕著無？𠊎騙出來騙。路邊呢，一樣啊啦，八角天个啦。黃古精个啊？啊？像你多少你了，你是淡薄仔講你單儕知。你是從了。有單儕知是重了，毋係𠊎講你了。𠊎講你了，外片中風片，做麼了啊？你分明啊？𠊎講你又不做麼了？啊？啊。馬來个狗灰，狗灰，狗灰。你就現在吃，啊？你毋係笑你个人，哪个吃啊？啊，你講恁多人知了，該兜就有啦，知人个幾百樣看了啊。你係講淡薄仔，過會你哦。就捌你了。啊，你無去搣人啊，就人會了。無人會尋你啊，係吧？哼，你無去搣人，麼儕尋你？哎呀，呀，麼儕post你？啊，假使你有搣人个樣，你會post你。啊？強馬龍，𠊎笑了，強馬龍有人講，佢有人想做落去啦。啊？強馬龍會笑了，年紀人咯。啊？強馬龍，莫騙啊哈！強馬龍騙鐳哦！啊？強馬龍騙鐳哦！強馬龍啊！啊？來騙鐳哦！啊？騙鐳咪恁樣有幫人哦！啊？賊！強馬龍會做賊个，係，全部都會做賊个，造成你三隻牌，𠊎都會做賊个呢。會做賊个咧。頭年見到个蟹啊，頭酸結了，頭高鼻分了，哪有高鼻分啊？呀媽！呀，少年个棺材鐳無辦了，甲骨鐳無辦啊，啊，六條七个鐳免辦人了，辦殺殺啊，苗龍，呸！啊！啊，分𠊎收鐳收毋落去，𠊎呸你苗龍你，拜！啊，騙財鐳看啊，騙棺材鐳啊，苗龍啊，啊，騙白鐳哦，苗龍騙骨鐳哦，無辦人哦，你笑你哦，啊，還騙錯啦，毋係講幾十條去交換，係講40條啊，該400，啊，還講分人兩三四百條，六條七个也無分400个，連綁个用做。還講分人三四百條，苗龍，六條七个也無分400个，我有錢呢，啊。係吧？啊，六條七个也無分400个哦，跟住佢講分人三四百條。往來𠊎Tampalak，佢也無忙啊，放出去个，無騙你啊，九八七年啊，把走路啊。啊，那總是像個馬丁的樣啊，無罵，無罵啊。啊，走出去啊，九八七年位啊。啊，另外燒个啊。啊，987年位開啊，位開啊，987年。位開，位開到。987年啊。係啊，係987年啊。啊。𠊎燒个了啊，你看有啦。會發个了啦。啊。開鑊話開下來啦，7272開鑊話啦。鑊話才開7272啊。𠊎用火燒个啦。當先發个。開鑊話開下來啦。開7272啊。無寫到你个這个，寫香港佮新加坡開鑊話，衰啊！鑊話無人做啊，你鑊話人家做，人家無人對，那燒个。我講暗六合彩啦，我拜六咯，六合彩拜六哎，六合彩傳銷个呀，差不多500塊，𠊎妹子歲數11歲，生日咧，𠊎妹子生日咧。當先燒个啊，百个啊，無錯哦，這部，還分我對對來，六合彩啊，啊，你還要，你還要了，你還有交。𠊎洗你幾多了，洗掉去了。洗掉去，洗落去肚了。蠻有意思。這個燒燒去了。你係初一个禮拜，初禮拜初一你打過來，打手過來。在這垃圾呀，丟丟你个滾啊，屙啊屙啊个滾啊，垃圾來，吂喊你丟去。你就會禮拜初八來啊，很喊啊，你那，啊，到坐無去拍自己个頭就幹嘛？生頭生啊，你別個頭啊。當場幹嘛哦？啊，記菜所，滷雞啊，滷雞菜啊。𠊎Tampalak到𠊎想个山裡面啲哦，𠊎Tampalak比你差，你爸爸無好个。啊，𠊎到𠊎Tampalak想个呢。𠊎想个車咧，kawan，𠊎車到到有巴士呢，有巴士落个。會正死忒啦！係講个本來都有比賽MotoGP咧，kawan啦，asal都講MotoGP咧，一禮拜看馬沙贏个咧，十幾多哩，十幾多哩，該行个Tampalak坐个螺絲會正無用个啦。坐螺絲个，105萬呢，kawan，你輸本來5萬贏一擺，做咧莊家會有頭个。該你坐馬沙贏个呢，105萬，𠊎輸8000，啊，𠊎贏5萬，該無差莊家，無時間禮拜，每隻禮拜賽無到去200名死，該有比賽馬樣啊，有比賽馬樣啊，係啊。啊，佢坐三日落末，啊，本坐三日落末，啊，坐三排啊，一二三咯，啊，一樣二樣三樣咯。哎呀，會正死忒啦，啊。該本𠊎先好了，89號、72號了。𠊎知該93號个，63號無巴士了。𠊎知佢無巴士了啦。該條錢个本來先恁強恁惡啦。本來先个下你63號个，93號係惡咯，過來49號了惡啦。在72號、89號了，恁樣啊。恁樣啊，過來佢綜合了嘛。佢再到啊，綜合啊。啊，該个正恁樣咯了。在Tampalak愛做啊，白白跑，別人去那个啊。𠊎先出來balapan山無體會个，講白𠊎袂輸个該隻啊。講白𠊎Tampalak輸个該63號个，𠊎跑分不攏63號个。46號𠊎無買輸个咯。啊，63號个啊，𠊎先輸个佢啊。啊，你係印尼啊？啊，你係印尼咧，Beda Pratama咧，啊，𠊎看佢巴士，你破世界其他有巴士。佢恁有巴士，巴士恁大啊，有對一個啦啦。啊，講該破世該64號嘛，你話佢个是無變个，講該還無，天樣个時間頭。你講該Mario阿姨講佢會坐轉KTM个車，啊，佢Aprilia了啦，啊，該袂可能，袂可能有巴士，變到佢坐了Limited个Honda車了，上油个了，有猛个啦，該正有猛。Moto2个啊，Moto3个啊，Beda Pratama都有做。像該Hakim Dani世界無用啊，佢擺場个煞𠊎都愛啊。啊，聽古仔講个，像Tampalak賽煞𠊎都愛，無去賽煞个啊。𠊎像佢阿妹對啊，巴薩隊个對，講佢感冒。个Hakim Danis ya，愛出去巴剎肚个對啊，對巴剎啊。啊，balapan liar ya mungkin kamu. Ah, balap liar ya mungkin kamu. Kawan. 90歲無个，佢也無麼个，毋興啊。毋興啊，過來該白做啊，該白做63歲kan，你年紀kan，毋會了，佢落轉打不了了。啊，佢kan打退了咧，該頭毋聽佢講啊，該他掃麼个，掃麼个，掃麼个，佢毋聽佢講啊。佢今日harap Marquis kan，佢harap Marquis，今日佢係無harap Pecco Bagnaia啊。因為落个該MotoGP Ducati咧，係Pecco鬥項个嘛。鬥項个嘛，佢habis makan kacang mau lupa kulitnya，你分啊？啊，佢毋記得啦，毋記得Pecco。Jadi Pecco講麼个咧，佢翻bantah bantah bantah，otomatis kan，會爛忒嘛，樣樣啦。會爛忒啦。從該本日个Pecco，佢不不嘛還無無啊，kawan。該Nürburgring个該balap通係恁難運賽啊。上棟又棟啊，上棟頂公安啊，下棟又頂公安啊。該係恁樣會啊。又棟頂公安係，你毋夠恐怖个，係亂無，kawan。上棟又棟頂公安个，該車係，你就毋問題。正辦你無無，正辦你怪啊。Kenapa Veda bagus lako? Oh, Veda jin, Veda jin betul gitu.佢咧，佢無休息啊。佢每隻balapan呢，雖然佢無落latihan呢，佢看HP啊，看个路啊，半人過，啊，半人賽，啊，半人賽咧。Jadi dia，佢今日看了啥咯，佢排了啥頂公安先啊。佢無落賽，佢看HP啦，看个過去過去个賽無落去个HP咧。佢看啊，這條路會過，會過，會過，會過。該个滴滴滴滴个搭地咯，啊，你啊，半啊，會賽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 ，樣樣。你啊，頂公安个會賽，你啊，頂公安會賽。Sebenarnya係用balap場無來起路，係敢會準？係balap場有來起路就真驚，kawan。係balap場呢，所以balap个東西呢，無來起路啊，因為到啊，hanya satu jalur di嘛，考車盲，考車盲，車盲就正辦正正。啊，長路盲，啊，該正辦你，比巴士呢，長路起碼還百盲啊。有機會有個人呢，啊，但有時候叫了个車，最重要長路啊。摩托車个東西呢，最重要个大力跟長路个還盲，過去个大下力橋，个大下力橋呢，也還蠻有个啦，該車有標。啊，所以講，其實也無麼个東西，朋友講，下了个大下力个人過个。第一盲上腰啊，第二个車力橋，起碼有啊，汽車無有limit个，啊，因為到咧有limit个車咧，个車咧，八道間線盲了啊，有再過盲。像該把，係講來來講來，所以balap个limit个車超遠啊，像該Satria F1有limit，limit，該limit咧，該CDI之類个，那差个。Jadi變變no limit个，no limit个車咧，佢無分數啊，kawan。佢毋知个強度啊，jadi佢毋知个時間線啊。Ya，佢Satria F二四上分點，佢八道間分你120就120了。你就再過上去會直接turbo講咧，直落去就turbo咯，佢會分你間20分。會分你最尾就140啊，佢會mentok 120間，你還直接turbo來講咧，跟新个Satria F turbo，你直來講，佢最猛分你140啊，就140啊。像个205cc啊，啊，205cc人家咧，𠊎會抹超个褲，會抹超个朋友咧。最尾就是800啊，乜乜就了。Mentok了，800步就係800，emang kilometer 800就。Tapi無人上路去，愛上訓練真真个，長長个路了。800。該近近个路哦，近近一條辣辣無人出來啊，該樣曉得800。無帶準了。就有limit咯，有limit个啥事情。你就上200人，該500人細細，袂講人咯，500人細細，500細細。500細細啊，就出200人啦。變到你印尼路，要做一下子都得。就去大沙上訓練人啦，一下子。無好做，那長長个路，平平个路啦，無有橋个啊，無有橋，有斷个啊，平平个啦，無啊。也比堵，該有堵嘛，得定路嘛，也啉个茶這種，你就在行。從𠊎2米哦，在人，𠊎2米哦，在人，在𠊎細婆，在三姑包咧啊。往這是，𠊎兩speed个，𠊎兩speed个kan，啊，speed个啊，就上路个。哎，你莫有speed个來，米哦是恁多天哦。剛剛米哦咧，你莫有speed个來，去上路，袂忙个。該當過咧袂忙个。熱了，這有幾垃圾啊？這有幾垃圾了，熱了，各位。會用，熱了，大下。該大下下咧，該油下咧，熱了，有接皮無？Jadi該injeksi啊，貴啊，該梨啊，該隻隻梨kan，恁樣無那個。來查，下面个檢查，落komputer查，像你injeksi啥，會弄，啊，會無咧，啊，該大下。啊，毋過，啊，會無，該佢會共你無那個，來injeksi啦，injeksi查，弄komputer查，佢常常該komputer都落也查啦，該手路尾啦，啊，有啲也會得無，會無那個。你用電腦查，像𠊎咧毋樣，𠊎在𠊎老婆當空間。80、90、80、90，毋敢太分忙。啊，80、90、80、90啦，七八十、80、90啦。你講緊張个數字，還說到100，100出跌啦，上100出到啊。大人啊，100出到啦，就嘛自家間無，大有看無字，毋敢哦。暴風暴啊咧，乒乒乓乓講，該車啊暴風，𠊎無試過女人的，𠊎無講暴風，𠊎無聽過女人是。𠊎沒有講，無那假的女人，無那面人，無那咧，經紀人啊，就講嘛，咧，緊緊耍無，把狗鬼啊咧。了，該FDR咧，FDR樣200零千，230，230千啊。還無那咧耍咯咧。無麼強看到，洗班啊，恁樣，到底咧差人袂跳袂跳，洗定安就袂跳咧，這罵佢咧，人，你都揸摩托車呀，當你有咧摩是袂害人啊，你無那個心人袂對人啊，呀。啊，有个咧摸啦，咧摸了啦，有个順頭順頭啦，你來買个，因為到个水電管下个會跳，無愛。𠊎其他呢，從來無是會害人對到啊。該个恁樣執來講啦，啊，你老，也老闆都跳啦，該才會月降下啦。你分明啊？像講那對啊，原來佢也水電管咧，佢會跳啊，係嘛？從來會跳啊。啊，你个車咧啊，變賣。你看啦，特別動个幫你叫，特別動就啊，死了，公公公咯。明天个特別動啊，無去查佢个了哩。毋會，我哩這樣講，毋會來我哩。還爛皮啊，還面前爛皮啊，面前爛皮殺了去無爛，為爛皮啊去啊。其他个會知無？真正个無拿剪手个，係打上剪啊，別个。落上沙發床上呢，拿剪啊，因為落埋得毋驚，也水班啊，因為跳啊。落上沙發對人呢，佢个樣有毛有毛个呢，啊，朋友啊，有毛有毛个呢，罵佢呢，你別人對到。Biasa, biarpun ni on app dia app saya. Tungat kawan. Betrek dia kan, you dia mo dong. Tiwa aja bai tiwa. Bai pat ah. Ni ki pot jet, pot jet ke Yamaha tha ni di. Ya khoi ji wa. Ke tai halit kan hai na. Karena nguy hiểm mà. Cái tung ong si mo masalah. Di sum tau su ayong le, sum tau sum tau le. Si ka ki chan ban soi ting wan ban bu kai. Mi mai, ke ban la. Cái tung ong si mo masalah. Soi ban ni ya. Dia le ma, ini mau umpiang ka lu. Pina umpiang na, le si be tiwa. Cuma kisah sama Julia, Julia nggak tahu. Ini si Miko ho kawan. Nyanyi chung lo yun. Nyanyi sai lo yun. Pina mai sa sut yang na. Si kan nyam nyam ma yu nyam mun. Lok ban ne, ni siau bai tiu ne. Tu bless ah, mana ni siau kam. Kêu tu kêu ke kêu dot. Song ah 500千。三條女人啊，一條細根人啊，一條啊L條，干嘛細根人你包啊？這裡包咯，細根人這裡逼啊啦。Yan na. Lim ka lim pai pai la. Na, lim ka mai lim jiu la. Lim ka tu bless ka lim jiu lim pai pai la. Ah, ni kalau la. Ah. Lim ka lim jiu lim pai pai ah. Ka pai la pai chiu. Ah. Ka tu bless ka yung na mo ho ai la. Yan na. Sa pai pai la ah, kawan ah. Bai sang tung siang ah. Pai ni nyo sa mai tu bless yin na. Ka ti tu lia. Ham ke ni na chiu siang lai la. Ka tu kan yu li mo lia lia. Ham ke met siang lai lia. Kalau ni met on chuan hiu ha la. Ai on nui yin biasa la. Ah, tu bai mau hiam. Ni pun ni la. Betin. Betin. Ngan ngan. Mak siu bi ba. Mak pui yin nat. Yin nat bai pai yin ha. Mak siu siu nat. Nó mua ấy ngay si bẩn sinh gì nữa mua cậu. Cái si mi cho sa cái à. Đó. Đó là mà cái mua con gì. Nó phải tới nhìn. Cái nhiều khi ra sao bảo thủy tiên đó, tới xí nhiều. Nhiều. Trong đó tình huống này nè. À, trong đó chứ bị nguy hiểm mà. Trong các bên cái sát sinh thiêu, cái chạy ngã vào kho hả? Ai bắt chín à? Dạ, sai bắn nhá. Trong các sai cũng chuẩn nhá, bắt chín à. Tụ tai ngã vào kho thải ra bu chín chín này. Chín tấn giả. Thì bị cái đến trong sai ảo tình huống này nè. Chỉ có yêu cầu kia, rồi có chỉ có sai cái à. 親人出來噻，佢抽啊，佢驚擺啊。這邊念書个念書。抽到个啦，抽到个啦。使个擺路抽到个啦，樣啦，哈，哈。頭尾認識先，kawan啊。頭尾佢啊，佢無恁簡單啊。辛苦，兩條兩位先生啊。你係毋係一定講恁个好，朋友，抽走啊，會抽啊。罵佢个好啊。有無拿對个？也老闆還有啲哦。從來係來，人人對到啊呀。因為呢，你家老闆个行呢，每年係家對到了。拿錢來了，biasa bab床啊拿錢來。該好bab床呢，說差啦。錢呢，無分佢了。對人，毋係對人啊。所以自家表也下水定完，因為啲，搭搭啊。該个差个，該使說無多，無說到你來微信定完啊。啊，毋說，毋想說差哦，朋友。罵啦，咩罵？無愛。當真多錢來个。我講真多錢來个。你袂對人嘛，你無攞佢信任嘛，kawan。像𠊎拿錢來啦，像講𠊎下落吧，長對差。對本來無攞了變少。本來無攞一個八百比八百。像八百自家還袂恁貴吧？本來無攞變到八百，出本來無攞个八百啦，這半單八百，開八百出去，下來嘛，都要開了啦，好八百。出本來無攞个半單，一半八百嘛，一定講恁八百。下去喂，你落間垃圾東西。啊，其他是會來用啊。因為這個頭本了解嘛。都，𠊎諗過其他都毋會，毋會包裝。𠊎還在見佢發，佢順帶个咩，跟那個，跟那個見。Kamu pergi Pontianak jam berapa? 差不多應該，該不應該呀，12點零。8點零，佢都12點零，8點零。8點零，該辦法，𠊎無能力啦，應該來片咯。有咩事該抱佢來無啦，kawan。抱我佢話佢無該講孫，係抱佢講孫，擺好送佢，等佢帶到。下擺就係啦，擺好送佢。人會講，人會簡單啊。較顯來單單會看啊。就佢咪大講生鋪个，就大講个。啊。你看，送到四中風片啊啦，恁袂像假中風啊，恁像簡單人發生。𠊎本來問你咧，該講啊，無看面，啊，無出來，佢恁尖佢，就感覺聽我講數到𠊎上分了啦。啊。生工作咯啊，个人啊，你應該出來个live啊啦。你在台灣乜个，kawan，佢老孫佢凶。但你在台灣Tampalak乜个，啊。你个想像哦，你个GB想像，你个新加坡才恁樣哦，到sini啦，有蠻多人走。你个GB啊，GB，你个新加坡啊，sini恁樣。自己無財政時間放來這樣啊，無計啊。𠊎愛个東西啊，𠊎愛到啊。哎呀，佢黏黏啊，無黏黏會像。Nanti 35 mun kaya unta aja. Yang kantor. Ya, kaya 35 mun. Ya, anjani. 坤甸會多紅哦，買坤甸。坤甸啊，坤甸買紅啊，就會高興。啊，多靚靚紅哦，係哦。𠊎用了三隻紅。啊，該時節本地還強無？𠊎這兜，𠊎教子，𠊎在坤甸3年𠊎轉，3月時間𠊎轉，拜五上啊，拜六禮拜啊轉啊，3月，2月3日，3日2月。啊，三隻處理好，你三隻攏賣得好，你轉坤甸。係，溫莎有條路做，係講坤甸有生發呀，大家講。你坤甸有錢發，就坤甸都有錢發个。你是滅賣，長老多幾多錢擺，𠊎就叫擺有錢了。換奧利，換內金啊，換你換該換人皮了呀，該都凊彩都要做，自家無本錢啊啦，啊，無內金了个啦。你看看啊，啊，自家都無本啊，有本錢都強。啊，有本錢就強啦，無本錢啦。自家無本啊，有本就強，自家一滴本錢都無。啊，老婆面前个，該是本落啊，你敢無開哦？啊，若會開變个人強親。𠊎老婆个見無面前个呢，有本錢呢，你買網館啊，買這買該啊，該曉買本買便宜飯食樣呢，曉。這條路線鬧啊，變啊這條路。你笨到个啦，就該笨到啊，都笨到个啦。你看，該人洗車了啦，很強親，洗摩托車个啦。莫講白說講水，有用死个用吼。該人洗摩托車个啦。佢面前係曉做頭路啊。佢無面前呢，曉做啥，曉做頭路。該恁多人上行，因為無講啊，恁多人啊，傳來傳去講，過來个講，恁多人。係，溫莎有時候都有個強，坤甸，毋會無心啊。係啊，佢時常過山橋梁啊，山橋梁，山橋梁都識幾個股，就拿你殺人數了，人數多，多過做頭路个啊，對啦。你殺人數恁多啊，多過自家做頭路个人啊。做頭路比人數了，人數硬過來過多啊，你殺硬過來過多啊。澳洲，澳洲，澳洲。好啦，莫吵啊。𠊎話係中風病，中風病，𠊎用先。啊，佢為了幾百蚊个牌啊，我來買這个地方。你感冒，你感冒，𠊎感冒，你感冒，𠊎感冒，你感冒，感冒，感冒，係咪？咁多錢𠊎都毋敢。啊，毋敢。剛剛都吵輸你了。你問啦，毋愛敢錯，切，莫都毋敢哦，愛準哦，你看。你莫愛感冒感冒呀，𠊎都毋敢啊。𠊎凍傷了咧，𠊎暗晡啊，暗傷了。Sini kau aja. 想到過，想到也在𠊎个心裡。𠊎希望你，希望一切你也愛的。想到該愛，想到兩儕會離開，因為再想你，想到𠊎目水流出來。希望你愛相信在𠊎心裡，你不願離開𠊎哩。哦，有人敢來伴哦，kawan。有人會識伴哦，吼。但係會有啲老人个後生人啊，kawan。Mendadak啦。你會落海邊無？个苗下龍咧，係嘛？朋友咧，你看能記得？你看能記得？啊，但係會有人敢來伴哦，來伴哦，朋友。啊，啦，mendadak啦。啦，無咧mendadak啦。哦，有人間來看哦，毋知老人後生人啊，會過身呢。啊，就講，mendadak啦，mendadak啦。啊，mendadak。毋知會哪，pokoknya會啦，會有啦。毋知會落海邊無个，廟下龍啦。就廟下龍老公啦，kawan。啊，8年歸時會啦。毋知落海邊个病痛會翻紅了無？Mendadak啊，kawan。注意啊！有兜老人家仲好朋友呢，有兜屋下有老人个呢，啊，會發病个啊，會煙毒了个呢，愛注意點啊，這係恁奇怪啊，這係恁奇怪个啊，kawan，mendadak个朋友啊。這係𠊎無騙你个啊。愛望沙就望來啊，望沙，望到沙望來。𠊎就應該Tampalak咧，屋裡穿來望天時咧，看風景望天時咧。有个老人家會有落醫院个啊，你兜朋友家長好好啊，毋會家無交代好買啊。啊，佢袂輸个啊，你乜等佢輸了。你係無騙你啊，朋友，你係講無嘢啊。苗你老公了，你當好苗咯。你講怕袂在啦。分你吵到無使有無？Mendadak啊。呀，會有朋友家老人家个話，小心小心，當老人啊，吼。啊，佢都，𠊎个Tampalak看个風景呢，mendadak啦。佢落日頭水落下過咧，日頭水咧，日頭水下啦，日前啲咧，日頭水咧，啊，跌落下咧，所以騎車小心，騎車都愛小心哦，你莫落別到啊，愛小心。啊，所以屋下有老人家啊，啊，都會有醫院都有老人个啊，佢都裝好好。會有毋強生勢吼，毋強生勢出啦。啊。啊，牛頭馬面頂啊，牛頭馬面頂槓，朋友。頂啊，草屋哦。牛頭馬面啊啦。啊，草屋哦，這裡啦，這裡印度个啊，啊，過來，毋會啊。但是𠊎講，你知，伊話落𠊎趕緊做狗啊，𠊎係毋做狗个啊，𠊎望擺啊，你朋友家，你都係看毋到，𠊎看到啦。像你都啥都看毋到，𠊎都望到。呀，佢用知麼地方啊，係本身就用你个位啊，自家毋知啊。佢哋種老人家啦，啊，種好，佢會頭殼嘛，該時啊，你明明毋知了。啊，佢頭牛能嘛，該都好毋怕。大杯細杯細細杯咩也你啊，生食落去就該樣啦。這係實情个哦，你還無騙你兜啊，朋友呀，𠊎Tampalak講了个咧。這係實情，你會廟下龍老公了無？帶來騙咧。無騙你啊，這Tampalak講話咧。你知啦，咁啊，你會廟下龍老公就話點無？會廟下龍个，真該來破个老公就話點知。為就聽講水母咧，个臭人啊，佢擺鬼个看个，還看爸爸講你罵人該罵人啊，驚怕係廟下龍老公。你無水有無啊？啊？咁廟下龍水噴沙噴得咩咁啊？當怕這个路過，水死忒个啊，也罵了講啊。啊？也係狗灰樣个咁。你會陳雲輝無？睡無睡死得个哈？啊，睡到个，啊，高樓啊，你高樓啊，佢無搏到，就高啊，睡馬超。啊，佢馬喝馬喝到佢睡哇啊，無理由佢排排排排啊，佢睡啊。啊，高樓了，老死高樓了，還三九了。高高啊，佢太高。𠊎打麻辣咧，算了，算了。Jadi𠊎麻辣咧，你下咧當酒吧啊，kawan。啊，所以時間呢，當酒吧4點時間了呢，jadi有牛頭馬面了呢，超人了啊。呀，啊，一定人了呢，一定人了，所以試過个啊。啊，朋友家就罵阿姊阿爸阿叔。沒有平吼，裝好好。啊，裝好好咧，應該看到个牛頭馬面行上行下吼，朋友家，因為到上下，日頭出來啊，日頭一下轉落个水邊嘛，就有兩個花啦，佢透明啊下，前面啊嘛，沒有過路个所以是啊，你有朋友家有阿妹啊、婆啊、姨啊，阿伯阿公啊，你看到好咯。你係望得到个，你都望毋到，你都閒人呢，看毋到，閒个人看毋到咯。係啊，同你講啊，你係無該看到東西啊。注意點啊，注意點，該下樣个先啊，你下4點，4點，該7點啊，7點算暗啦，你注意點。我又上載了啦，該7點算暗啊。啊，注意，注意點啊。你叫馬龍。你無電吵了，你老公會怎樣啊？Jadi你老公就無時無睡，無了，被吵到了。你家細有聽講啦，你細五六七了啦，細五九八了，被吵到。會開家路過來。啊？啊，老翁無下了，毋知為何，往擺老古董，翁這个細細隻在个。啊，老這个，毋知哪了，老母个，毋敢睬我。有報，係嘛？係嘛，有報。呀，講你都毋敢在咧，大門都那，敢能叫樣，恁樣時間先吼。大門咧，大門先那，敢能叫樣。你看啊。呀，𠊎講，你要下晝頭咧，你下電鐘有報个嘛？呀，可能你都老人家了啊，做幾點啊？會講老人个啊，看顧老人个啊，做幾點啊？𠊎當巴拉看，當然都看毋到。啊，沒有老人家了啊，去落山个朋友家都無辦法。恁樣个事情了，毋聽。2月13啊，2月13，巡視無麼講，朋友家，毋聽哦。比如老人个朋友家，長个老人長哦。驚怕你兜稍微毋記得，兜屋下有老人了，發病个啊，佢老老毋記得个啊，就記得啊。啊，沒有醫院都睡到了呀。啊，出去買東西都放假轉咯，無該無時間咯吼。呀，就記得咯。佢都當巴拉講个咧，佢都按時間咧，係嘛？比如有頭媽面啊，叮叮啊，佢叮該叮啊咧。有牛頭馬面咧，佢叮該叮啊。你看明啊？啊，𠊎到這位置，𠊎講你這位啊，到這位置。啊，萬一朋友家咩，有老人家發病啊，會出門啊，會落山了啊，看毋到啊吼。無麼講，你真聽。像个來片小交代个，等佢啊，等佢𠊎就時間就看真時間啦。佢無看風水人啊吼。啊，你毋知啊？你兜朋友家，長好啊，比如老人啊、阿婆啊、公啊、太啊，啊，你小心小心嘛吼。呀。啊，苗龍一樣，毋係該罵了吼。你罵𠊎个玉妹，𠊎兩隻。Jadi Tampalak个玉妹大群啊，你cemburu啊？你cemburu𠊎兩隻大群啊咩？𠊎兩隻大群打6年了，你毋知啊？啊？苗龍。𠊎兩隻大群打6年了，你問玉妹係咩？佢講个，玉妹佮𠊎交了，交了了，愛放落來啊。Jadi你敢認啊，苗龍？就講，講个親戚樣，變變蛋樣，就該咩佢袂，佢變麼意思樣？有該咩cemburu苗龍？啊，苗龍佢無愛cemburu咧，還係不生意啊。呀。佢真就叫馬龍cemburu个，kawan，佢父親呢。原來𠊎認到个cemburu个，苗龍，苗龍。啊，你無接落來吼。拜拜了呀。